މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. މޫސަ، ކުރިއަށް ގެންދަވަންވީނުތޯ؟ އާދެ، މި އިބްރާހީމްފާނު އުފަންވެވަޑައިގެންނެވި ތަނަކާމެދު ޢިލްމުވެރިންގެ މެދުގައި އިޚްތިލާފެއް އެބަހުރި. ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާމު އިބްރާހީމްފާނު އުފަންވެވަޑައިގަތީ އަލް އަހްވާޒުގެ އައްސޫސް ކިޔޭ ތަނެއްގަ. އަދި އަނެއްބައި ބޭފުޅުން ވިދާޅުވާ ގޮތުގައި އިބްރާހީމްފާނު އުފަންވެވަޑައިގަތީ ބާބިލްގެ ކޯސާ ކިޔޭ ސަރަހައްދެއްގަ. ނުވަތަ އަނެއްބައި ބޭކަލުން ވިދާޅުވޭ ބަރްކާ ކިޔޭ ސަރަހައްދެއްގައޭ. އެއަށްފަހުގަ އިބްރާހީމްފާނުގެ ބައްޕާފުޅު އެކަލޭފާނު ނަމްރޫދު ވެރިކަން ކުރެއްވި ސަރަހައްދަށް ގެންދެވި ކަމަށް ރިވާޔަތުގަ ވަނީ. އަދި ބައެއް ބޭފުޅުން ވިދާޅުވޭ އެކަލޭފާނު އުފަންވެވަޑައިގަތީ ޙައްރާނުގަ ކަމަށްވެސް. އެއަށްފަހުގަ އެކަލޭފާނު ބައްޕާފުޅު އެކަލޭފާނު ބާބިލަށް ގެންދެވީ ކަމަށްވެސް. މި ސަލަފުންގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން ވެއްޖެއްޔާ މި އިބްރާހީމްފާނު އުފަންވެވަޑައިގަތީ ނަމްރޫދު ބިން ކަންޢާނުގެ ވެރިކަމުގެ ދުވަސްވަރު. އިބްރާހީމްފާނު އުފަންވެވަޑައިގަތީ ޠޫފާނުގެ ފަހުން 1263 އަހަރު ފަހުން އެކަލޭފާނު ދުނިޔެއަށް އުފަންވެވަޑައިގަތީ. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްފާނު ހެއްދެވުމަށްފަހު ގާތްގަނޑަކަށް 3073 އަހަރު ފަހުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްފާނު ދުނިޔެ ފޮނުވުމުގެ ދުވަސްވަރަށް ބަލާލާއިރު ހަގީގަތުގަ ނަމްރޫދަކީ އެންމެ ފުރަތަމަ ބިމުގަ ބޮލުގަ ތާޖެއް އަޅާ، އަދި ދުނިޔެ މަތީގަ އެންމެ ބޮޑާވެގެން އުޅުނު މީހާ، ކިބުރުވެރިވެގެން މީހާ، އަދި މީސްތަކުންނަށް އޭނައަށް އަޅުކަން ކުރުމަށް ގޮވާލި މީހާ. އަދި އޭނަޔާ ކާރީގަ ކާހިނުންނާ ނުޖޫމީ ޢިލްމުވެރިންނާ މިފަދަ މީހުން ތިބި. އެމީހުން ބުނި އޭނަގެ ރަށުގަ އޭނަގެ ވެރިކަން ބަދަލުކޮށްލާނެ ކުއްޖަކު އުފަންވާނެ ކަމަށް. އެ ކުއްޖެއްގެ އަތްމަތީގައި އޭނަގެ ވެރިކަން ނެތިގެން ދާނީ. އައްސައްދީ ވިދާޅުވާ ގޮތުން ވެއްޖިޔާމު، ނަމްރޫދަށް ފެނުނީ ހުވަފެނެއް. ހުވަފެނުގަ އޭނަ ފެންނަނީ އޭނަގެ ތަރި ފަނޑުކޮށްލާ ވަރުގެ ތަރިއެއް އަރައިގެން ދިޔައީތީވެ. ދެން އެކަމު އެ ތަރީގެ ސަބަބުން އޭނަގެ ތަރީގެ އަލިކަން މުޅިން ގެއްލިގެން ދިޔައީ. ދެން މީނަ މިކަމާ ބިރުން ހޭލެވިގެން އޭނަގެ ކާހިނުންނާ އަދި އޭނަ ކަންތައްތައް އުނގަންނާދޭ މީހުން، ކިޔާދޭ މީހުން ގެނެސް އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރީމަ އެމީހުން ބުނަނީ، މީ ކަލޭގެ ގައުމުން ފާޅުވާނެ ކުއްޖެއްގެ ކަންތައްތަކެއް. އެ ކުއްޖާ ފާޅުވުމަށްފަހު އެ ކުއްޖާ ކަލޭ މުޅިން ހަލާކުކޮށްލާނެ، އެ ކުއްޖެއްގެ އަތްމަތީގަ ކަލޭގެ ވެރިކަން ގެއްލިގެން ދާނެ. ދެން މިކަމާ ބިރުން ނަމްރޫދު އެ އަހަރު ދުނިޔެއަށް އުފަންވާ ވީ ހުރިހާ ކުދިން ގަތުލު ކޮށްލި. އެއަށްފަހު އޭނަ އަންހެނުންނާ ނުވަތަ އަނބިންނާ އެމީހުންގެ ފިރިންނާ ވަކިކޮށްލި. ވަކިކޮށްލުމަށްފަހު ކޮންމެ 10 އަންހެނަކަށް އަމާނާތްތެރި ފިރިހެނަކު މި ބެހެއްޓި. ވާހަކަ އެމީހުން ކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ އަދި މި ހަނދާވަތަކީ ޙައިޟުގެ ދުވަސްވަރު އައުމުން އެމީހުން ދޫކޮށްލަނީ. ޙައިޟުން ޠާހިރުވީމަ އަނެއްކާވެސް އެ އަންހެންވެރިން ހައްޔަރުކޮށް ބައިތިއްބަނީ. ދެން މި ހާދިސާއަށް ފަހުގަ މި އެކަލޭފާނުގެ ނޫރުފުޅު ފާޅުވާން އޮތް ރޭ، މީނަ މިހެދި ލަޝްކަރުގެ ހުރިހާ އެންމެންނާ ވާހަކަ ރަށުގަ ތިބި ހުރިހާ ފިރިހެންވެރިން ގޮވާ މީނަ ނުކުތީ ރަށުން ބޭރަށް. ނުކުމެގެން އުޅުމުގެ ތެރޭގަ ކުއްލިއަކަށް މީނަ ބޭނުމެއް ޖެހިއްޖެ. މި ބޭނުން ފުއްދުމަށްޓަކާ އޭނަ އިޚްތިޔާރުކުރީ އިބްރާހީމްފާނުގެ ބައްޕާފުޅު އާޒަރު. ދެން އާޒަރު މީނަ މި ފޮނުވީ ގަނޑުވަރަށް. ފޮނުވާފަ އާޒަރު އޭނަ މި ފޮނުވި ބޭނުން ފުއްދުމަށް ފަހު، ނުކުމެވަޑައިގެން ހިތްޕުޅުން އަރާވަޑައިގަތީ ގެޔަށް ގޮއްސަ ގޭގެ އަހުލުވެރިންގެ ހާލު ބަލާލުމަސް އެންމެ ރަނގަޅޭ. މިހެން ހިތްޕުޅަށް އަރާވަޑައިގެން ގެޔަށް ވަޑައިގެންނެވިއިރު، އިބްރާހީމްފާނު މަންމާފުޅު މި އިންނެވީ ވަރަށް ރީތިކޮށް ނާނޭފުޅު ފިއްލަވައިގެން، ވަރަށް ރީތިކޮށް މި އިންނެވީ. އެ މަންޒަރު ފެނިވަޑައިގަތުމުން އެކަލޭފާނު އެކަމަނާޔާ އެއްދާން ކުރެއްވި ކަމަށް. އެހިސާބުން ނުޖޫމީ ޢިލްމުވެރިންނާ ކާހިނުންނާ މި މީސްމީހުން ގޮވަން ފައްޓައިފި، މިހާރު އެ ކުއްޖާގެ ތަރި އެ ކުއްޖާގެ މަންމަގެ ރަޙިމަށް ވާސިލުވެއްޖެ. މި ނަމްރޫދަށް ބުނަން ފައްޓައިފި ކަލޭގެ ވެރިކަން ވެއްޓިއްޖެ. ދެން މީނަ މިހެދި ގޮތަކީ، އެހިސާބުން ފެށިގެން އަނެއްކާވެސް އެ އަހަރު އުފަންވާ ހުރިހާ ކުދިން ގަތުލުކުރި. އެހެންނަމަވެސް އޭނައަކަށް ނޭނގެ މި އިބްރާހީމްފާނުގެ މަންމާފުޅު ބަލިވެ އިންނެވި ކަމެއް. ދެން އެކަމަނާ މިހެއްދި ގޮތަކީ އާލާސްވެ އިންނަވާ ދުވަސް ފުރިހަމަ ވީމަ، މި ކޯރެއްގެ އައްސޭރީގަ އެކަލޭފާނާގެން ރައްކާވެ ވަޑައިގަތީ. ދެން އެކަމާ ބިރުން އެކަލޭފާނު އެންނެވި ތަނުގަ ބާއްވާފަ އެނބުރި ވަޑައިގެން އާޒަރު އެ ވާހަކަ ދަންނަވަނީ. ދެންނެވީމަ އާޒަރު މިހެއްދި ގޮތަކީ ވަޑައިގެން މި ބިންގަރާހެއް އެއްޗެއް ކޮނުއްވާފަ، އެތަނުގެ ތެރޭގަ އިބްރާހީމްފާނު މި ބޭބީ ބާއްވާފަ އެ ބިންގަރާސް ހިލައެއް ޖައްސަވާ ބަންދު ކުރެއްވި. ދެން އެތަނަށް ކޮންމެ ދުވަހަކުވެސް އެކަލޭފާނުގެ ހާލު ބެއްލެވުމަށްޓަކާ އެބޭކަލުން ވަޑައިގަންނަވަނީ. ދެން އެކަލޭފާނު ބޮޑުފުޅުވަމުން އައީ. އެއަށްފަހުގަ އެއްދުވަހަކު އިބްރާހީމްފާނު މަންމާފުޅު އައުމުން އެކަލޭފާނު ސުވާލު ކުރަނީ މަންމާ އަރިހުގަ، ކޮބާހޭ ތިމަންނަގެ ކަލާނގެއަކީ؟ ރައްބަކީ ކޮބާހޭ؟ އެ ސުވާލު ކުރުމުން އެކަމަނާ ވިދާޅުވަނީ، ދަރިފުޅާއި ދަރިފުޅުގެ ކަލާނގެއަކީ ތިމަންނައޭ. އެކަމަނާ އެ ޖަވާބު ދެއްވުމުން އިބްރާހީމްފާނު ވިދާޅުވަނީ، އެހެން ވެއްޖެއްޔާ މަންމަގެ ކަލާނގެއަކީ ކޮބާހޭ؟ އޭގެ ޖަވާބަށް އެކަމަނާ ވިދާޅުވަނީ، މަންމަގެ ކަލާނގެއަކީ ބައްޕައޭ. ދެން ވިދާޅުވަނީ، ކޮބާހޭ އެހެން ވެއްޖާ ބައްޕަގެ ކަލާނގެއަކީ؟ ވިދާޅުވަނީ، ބައްޕަގެ ކަލާނގެއަކީ ނަމްރޫދޭ. އެކަލޭފާނު ސުވާލު ކުރައްވަނީ، ކޮބާހޭ އެހެން ވެއްޖާ ނަމްރޫދުގެ ކަލާނގެއަކީ؟ ދެން އެހިސާބުން އެކަމަނާއަށް ދޭނެ ޖަވާބެއް އެނގިވަޑައި ނުގެން، އެކަމަނާ ވަޑައިގެން އާޒަރުގެ އަރިހުގަ މި ވާހަކަތައް ކިޔާދެއްވަނީ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ މި ޤިއްޞާ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ އެބަހުރި. މި އަލްއަންބިޔާ ސޫރަތުގެ 51 ވަނަ އާޔަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، "ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين." މީ އިބްރާހީމްގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެއްވުމަށް ނުވަތަ މަޢުރިފާކޮށް ގޮތާ އަދި އެކަލޭފާނު ދުނިޔެ އުފަންވަޑައިގަތް ގޮތް އަބޫ އިސްޙާޤު ޘަޢުލަބީ ރިވާ ކުރައްވާފައިވާ ގޮތަށް އަޅުގަނޑު މި ދަންނަވާދިނީ. މިއާ ގުޅިގެން، ހަމަ ތި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު އަދި މި ޠަބަރީގެ ރިވާޔަތުގަ އަދި އެބަ އިނދޭ. އެއީ މި ރިވާޔަތުގަ މި އިންނަނީ ހޮހަޅައެއްގެ ތެރެއިން، ހޮހަޅައެއްގެ ތެރޭގަ އެކަލޭގެފާނު އުޅުއްވި ވާހަކަ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނު އެތަނުން ނިކުމެވަޑައި، މަންމަގެ އަރިހުން މި އެދިވަޑައިގަތީ ތިމަންނާ އަސްލު މިތަނުން ނެރެދެއްވާށޭ. ބޭރަށް ނެރެދެއްވާށޭ. ދެން އެކަމަނާ މި ބޭރަށް ނެރެދެއްވީ އަސްލު އިޝާ ނަމާދުގެ ވަގުތު ނުވަތަ އިޝާ މި ރޭ މަޣުރިބް ނަމާދާ ނުވަތަ އިޝާގެ ވަގުތު. ދެން އެކަލޭގެފާނު އަސްލު މި ކާއިނާތާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރެއްވި. އެހެންވީމަ އެ އަސްލު އަޅުގަނޑުމެންނަށް ޤުރުއާނުގަ މި ވާހަކަ ބަޔާންވެފަ އޮތްއިރު، އަޅުގަނޑުމެންނަށް އެބަ މިކަމަށް، މި ބަހަށް ވަރަށް ބޮޑު ބާރެއް ލިބޭހެން އަޅުގަނޑު ހީވަނީ. ޖަމީލު، އެ އާޔަތުގަ. އާދެ، އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އަންގަވާދެއްވާފަ އެބަވޭ، އިބްރާހީމްގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާ ބިމުގެ މަލަކޫތީ ވެރިކަން ދެއްކެވި ވާހަކަ. އިނގޭތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، "وكذلك نري إبراهيم ملكوت السماوات والأرض وليكون من الموقنين." މި އާޔަތުގެ މާނަޔަކީ ހަމަ އެފަދައިން ތިމަން ރަސްކަލާނގެ އިބްރާހީމްގެފާނަށް އުޑުތަކާ ބިމުގެ މަލަކޫތީ ވެރިކަން ދެއްކެވީމޭ. އެއީ އެކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ އެއްކައުވަންތަކަމުގެ ދަލީލު ނެރުއްވުމަށާ، އެކަން ޔަޤީންކުރާ މީހުންގެ ތެރެއިން އެކަލޭގެފާނު ވެ ވަޑައިގަތުމަށްޓަކައި. ދެން ހަމަ އަނެއް އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އެބަ ވޭ، އެކަލޭގެފާނު އެ ކަންތައްތަކާ ބެހޭގޮތުން މަލަކޫތީ ޢާލަމުގެ ކަންތައްތަކާ، ކަންތައްތަކާ ބެހޭގޮތުން ވިސްނާ ވަޑައިގެން އެ ކަންތައްތަކާ ބެހޭގޮތުން ފިކުރު ހިންގެވި ވާހަކަ ވެސް، ފިކުރު ކުރެއްވި ވާހަކަ ވެސް. އެ އާޔަތުގަ ﷲ މި އަންގަވަނީ، "فلما جن عليه الليل رأى كوكبا قال هذا ربي فلما أفل قال لا أحب الآفلين." މާނަޔަކީ، ދެން ފަހެ ރޭގަނޑުގެ އަނދިރިކަން އެކަލޭގެފާނުގެ މައްޗަށް ފެތުރުނު ހިނދު، އެކަލޭގެފާނަށް ތަރިއެއް ފެނިވަޑައިގެން އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ހީކުރާ ގޮތުގަ މިއީ އަހުރެންގެ ކަލާނގެ. ދެން ފަހެ އެ ތަރި އޮއްސުނު ހިނދު އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަންކަލޭގެފާނު އޮއްސިދާ ތަކެއްޗަށް ލޯތްބެއް ނުކުރައްވަމޭ. އެއީ ކަލެއްގެ ހުރުން އެކަށީގެންވާ ސިފައެއް ނޫނޭ. އަދި މި ދަލީލު އެމީހުންނަކަށް ނުފުދުނޭ. ދެން ހަމަ އެއާ ޖެހިގެން ދެން އަނެއްކާވެސް އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އެބަވޭ. އަނެއްކާވެސް އެހެން އެއްޗެއް އެކަލޭގެފާނަށް ފެނިވަޑައިގަތުމުން އެކަމާ ބެހޭގޮތުންވެސް އެކަލޭގެފާނު ވިދާޅުވި ވާހަކަ. އެ އާޔަތުގަ މި އަންގަވަނީ، ދެން، "فلما رأى القمر بازغا قال هذا ربي فلما أفل قال لئن لم يهدني ربي لأكونن من القوم الضالين." ދެން ފަހެ ހަނދު އަރައިގެން އަންނަ ތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގެން ހިނދު، އެބައިމީހުންނަށް އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ހީކުރާ ގޮތުގަ މިއީ އަހަރެންގެ ކަލާނގެ. ދެން ފަހެ ހަނދު އޮއްސުނު ހިނދު އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ތިމަން ކަލޭގެފާނު ތެދު މަގުގަ ސާބިތު ނުކުރައްވާނަމަ، މަގު ގެއްލި ފުރެދިގެން ދާ މީހުންގެ ތެރެއިން ވެއްޖައީހޭ. މި ދަލީލުވެސް އެބައިމީހުންނަކަށް ނުފެދުނޭ. އެމީހުން ތިބި ގޮތުގަ ތިބީއޭ. ދެން ހަމަ އަނެއް އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، "فلما رأى الشمس بازغة قال هذا ربي هذا أكبر فلما أفلت قال يا قوم إني بريء مما تشركون." ދެން ފަހެ އިރުއަރައިގެން އަންނަތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގެން ހިނދު އެމީހުންނަށް އެކަލޭގެފާނު ވިދާޅުވޭ، ތިޔަބައިމީހުން ހީކުރާ ގޮތުގަ މީ އަހުރެންގެ ކަލާނގެ ތަރިޔާ ހަނދަށްވުރެ މި މާ ބޮޑޭ. ދެން ފަހެ އިރު އޮއްސުމުން އެމީހުންގެ މައްޗަށް ޙުއްޖަތު ޤާއިމްވެންދެން ވެސް އެމީހުންގެ ގޮތް ދޫނުކުރި ކަމާ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ، ތިޔަބައިމީހުން މާތް ރަސްކަލާނގެ ކިބަޔަށް ޝަރީކުކޮށް ތިޔަ އުޅޭ ބުދުތަކާ އިރު ހަނދާ ތަރިތައް ފަދަ ތަކެތިން އަހުރެން ބަރީއަވެގެން ވަމޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ، އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ވިސްނޭތޯ އެކަލޭގެފާނު އެ ދެއްކެވި ޙުއްޖަތާ ދަލީލުތައް. އާދެ، ދެންމެ ޖަމީލް ތިޔަ ވިދާޅުވި އާޔަތްތައް، އަންޢާމް ސޫރަތުގެ އާޔަތްތަކުގެ މައްޗަށް އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލާނަން. މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ބުދަށް އަޅުކަން ކުރާތަން ފެނިވަޑައިގަތުމުން އެމީހުންނަށް، އެމީހުން އަޅުކަން ކުރަމުންދާ ތަކެއްޗަކީ ބާޠިލް ތަކެތިކަމާ އަދި އެއީ ރަނގަޅު ގޮތް ނޫންކަން ބަޔާންކޮށްދެވުމަށްޓަކާ އެކަލޭގެފާނު ވަރަށް ޙިކްމަތްތެރި ގޮތަކަށް ކަންތައް ކުރެއްވިކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އެހެންނަމަވެސް މި އާޔަތްތަކާ މެދު ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުންގެ ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ އިބްރާހީމްގެފާނު ރޭގަނޑު ނިކުމެވަޑައިގެން އެންމެ ފުރަތަމަ ތަރިތައް ފެނިވަޑައިގަތުމުން ތަރިތަކަށް ބައްލަވާފަ އެކަލޭގެފާނު ވިދާޅުވިއޭ މީ ތިމަން ކަލޭގެފާނުގެ ކަލާނގެ. ދެން އެ ތަރިތައް އޮއްސުނީމަ ވިދާޅުވި އޮއްސޭ އެއްޗަކީ ތިމަން ކަލޭގެފާނުގެ ކަލާނގެ ނޫނޭ، ކަލެއް ކަމަކަށް ގަބޫލެއް ނުކުރާނެ. ދެން އެއަށްފަހުގަ ހަނދު ފެނިވަޑައިގަތުމުން ވިދާޅުވީ މީ ތިމަން ކަލޭގެފާނު ކަލާނގެ. މިގޮތަށް އޭގެ ފަހުގަ އިރު. ދެން އެހެންނަމަވެސް މި އާޔަތްތަކުން މި ދަލީލު ކުރަނީ ހަގީގަތުގަ އިބްރާހީމްގެފާނަށް އެނގިވަޑައިގަންނަވާ އެއީ ކަލާނގެ ނޫންކަން ވެސް. އެއީ އޭގެ ހެކި ހަމަ މި އާޔަތްތަކުގެ ކުރީގަ މިސާލަކަށް 75 ވަނަ އާޔަތުގަ މާތް ﷲ މަލަކޫތީ ޢާލަމުގެ ކަންތައްތައް އެކަލޭގެފާނަށް ދެއްކެވި ކަމަށް އަންގަވާފަ ވާއިރު، އޭގެ ކުރީ އާޔަތުގަ އެބަ ﷲ އަންގަވާފަ، وَإِذْ قَالَ إِبْرَاهِيمُ لِأَبِيهِ آزَرَ أَتَتَّخِذُ أَصْنَامًا آلِهَةً. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ވިދާޅުވި ކަމަށް، ކަލޭމެން، ބައްޕާފުޅު ތިޔަ އިލާހެއް ކަމުގަ ތިޔަ ހައްދަވަނީ ބުދުތަކެއްހޭ. إِنِّي أَرَاكَ وَقَوْمَكَ فِي ضَلَالٍ مُبِينٍ. ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ބައްޕާފުޅާ އަދި ޤައުމުގެ މީހުން ވަނީ ބޮޑު މަގުފުރެދުމެއްގެ ތެރޭގައި. އެހެން އޭގެ ފަހުގަ މި ވާހަކަތައް މި އަންނަނީ. އެހެން އެބަ އެނގޭ އިބްރާހީމްގެފާނަށް ﷲ ތެދުމަގު ދައްކަވާފަކަން ވަނީ. އެހެންނަމަވެސް ޤައުމުގެ މީހުންނަށް ވިސްނާ ދެވުމުގެ ގޮތުން އެމީހުން ތިބި ގޮތް އެއީ ރަނގަޅު ގޮތް ނޫން ކަމާ، އެމީހުން ވަނީ މަގުފުރެދިފާ ކަމާ، އަދި އެމީހުން ޙައްޤުގެ މަގުން އެއްކިބާވެފަ ވާކަން އެންގެވުމަށްޓަކާ އެމީހުންނަށް ވިސްނާ ދެވުމުގެ ގޮތުން އިބްރާހީމްގެފާނު ބޭނުން ކުރެއްވި ގޮތެއް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެގޮތަށް އެކަން ކުރެއްވުމަށް އެންގެވުމުން. ދެން އިބްރާހީމްގެފާނުގެ ޤައުމުގެ މީހުން އަޅުކަން ކުރަމުން ދިޔަ ތަކެތި ފިޔަވާ މަލަކޫތީ ޢާލަމްގެ ކަންތައްތައް އެކަލޭގެފާނަށް ﷲ ދެއްކެވި. އެކަލޭގެފާނު ބައްޕާފުޅާ ޤައުމުގެ މީހުން އަޅުކަން ކުރާ ތަކެއްޗަށްވުރެ އެތަކެތި ހަގީގަތުގަ ފުރިހަމަ. އެއީ ހުރިހާ ގޮތަކުން ވެސް އެތަކެތި ފުރިހަމަ ކަމަށް އެމީހުންނަށް ވެސް ގަބޫލު ކުރެވޭނެ. އެމީހުން އަޅުކަން ކުރަމުން ދިޔައީ އަތުން ހަދާފަ ހުރި ހިލަތަކަކަށް، ބުދުތަކަކަށް. އެހެންނަމަވެސް އިބްރާހީމްގެފާނު މި ބައްލަވާފަ މި ވިދާޅުވަނީ ތަރިތަކާ ހަނދާ އިރާ. މީ ހަގީގަތުގަ ބުއްދީގެ ނަޒަރުން ބެލިޔަސް އެމީހުން އަޅުކަން ކުރާ ތަކެއްޗަށްވުރެ މާ ފުރިހަމަ ތަކެތި. އެހެންނަމަވެސް އެތަކެތިވެސް އެއީ ކަލާނގެ ނޫންކަމަށް، އެއީވެސް އެ ތަކެތި ހެއްދެވި ފަރާތެއް ވާކަން އެމީހުންނަށް ޙުއްޖަތް ދެއްކެވުމަށްޓަކާ އިބްރާހީމްގެފާނު އެގޮތަށް އެކަން ކުރެއްވި. މި ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ވެސް އެ ބޭކަލުންގެ ޤައުމުގެ މީހުން ތިބި ގޮތް އެއީ ރަނގަޅު ގޮތް ނޫން ކަމަށް، މިފަދަ ފާޅުކަން ބޮޑު ބުއްދި ގަބޫލު ކުރެވޭ ކަހަލަ ހެކިތައް ހުރިހާ ބޭކަލުން ވެސް ގެންނަވާ. ހަމަ އެގޮތަށް އިބްރާހީމްގެފާނު ވެސް މިތާގަ އެ ޢަމަލު ކުރެއްވި. އާދެ، މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ރަހަ ތަފާތުކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު މި ގެނެސްދެނީ މާތް ﷲ މި ކާއިނާތު އުފައްދަވާފައިވާ ގޮތާ އަދި އެ ކާއިނާތުގަ ލައްވާފައިވާ އެކި އެކި ތަކެއްޗާ ބެހޭ ގޮތުން ތައްޔާރުކުރެވިފައިވާ ރިޕޯޓެއް. ރިޕޯޓު ހުށަހަޅުއްވާ ދެއްވާނީ މުޙައްމަދު ރަމީޒް. ބޮޑު މައުރަޒެއް ހުޅުވުމަށްފަހު، އެ މައުރަޒުގަ އާސާރީ ތަކެއްޗާ އެކި އެކި ގޮތްގޮތުން ފަހުގެ ހޯދުންތަކުން ހޯދާފަ ހުންނަ އާ އީޖާދުތަކާ ފަހުގެ އުފެއްދުން އެ މައުރަޒެއްގަ ހުރިކަމަށް ބުނެވޭ އަޑު އިވިއްޖެނަމަ، އެ މައުރަޒަކަށް ޒިޔާރަތްކޮށް، އެ މައުރަޒު ބަލާހިތްވުމަކީ ޠަބީޢީ ކަމެއް. އެތަނަށް ޒިޔާރަތްކުރުމަށްފަހު، އެތަނުން އެމީހަކު ހިތްހަމަޖެހޭ ކަހަލަ އުފެއްދުމެއް ނުވަތަ އާސާރީ އެއްޗެއް ފެނިއްޖެނަމަ، އެ އުފެއްދުން އުފެއްދި މީހާއަށް ހައިރާންވެ ތިބެ ސަނާ ކިޔަން ފަށާ. އަދި އޭނާގެ ކުޅަދާނަކަމާ، އޭނާގެ މޮޅުކަމާ މެދު އަޖާބުވެ ތިބެ އެ ވާހަކަ ދައްކާ. މިދެންނެވި ކަހަލަ އެތައް ހާސް މައުރަޒަށްވުރެ މާ ގިނަ ތަކެތި، މާ ގިނަ ވައްތަރުތައް އެކުލެވިފައިވާ، މާ ކުޅަދާނަ ފަރާތަކުން އުފައްދާފައިވާ ތަކެތި ހުރި މައުރަޒަކަށް އިންސާނުން ވަނީ އެއްވެސް ކަހަލަ އަހައްމިޔަތުކަމެއް ނުދީފަ. އެ މައުރަޒުގަ އިންސާނުންނަށް ބޭނުންވާނެ އެންމެ ކުދިކުދި ތަކެތިން ފެށިގެން އެންމެ ބޮޑެތި ތަކެއްޗަށް ދާންދެން ހިމެނިފައިވޭ. އިންސާނާގެ ޙަޔާތަށް ބޭނުންވާނެ، އަދި އިންސާނާގެ ބާއްޖަވެރިކަމަށް ބޭނުންވާނެ ހުރިހާ ތަކެއްޗެއް ވެސް ހިމެނިފައިވޭ. އެ މައުރަޒުގަ ހުރި އުފެއްދުންތަކުގެ ތެރެއިން ކޮންމެ އުފެއްދުމަކާ ބެހޭ ގޮތުން އިންސާނަކު ވިސްނާލި ކަމުގަ ވިޔަސް، އެމީހެއްގެ ސިކުނޑި ހަލާކުވެ، އެމީހެއްގެ ނަފްސު ހަލާކުވެގެން ދާއިރުވެސް އެކަންކަމުގެ ހަގީގަތް ހޯދާ ނުގަނެވޭނެ. އަދި އެ މައުރަޒުގަ ވާ ތަކެތިން އިންސާނުގެ ހިތްހަމަޖައްސާދީ އެތަކެތި ބެލުމަށް އިތުރަށް ޝައުގުވެރި ކުރުވާ. ވީމާ، އެތަކެތި އުފެއްދެވި ފަރާތް ހަމަލޮލުން ބެލުމަށް ބޭނުންވާނީ ފަހެ ކާކުތޯ؟ އެތަކެތި އުފެއްދެވި ފަރާތާ ބައްދަލުކުރުމުގެ ދޮރުތައް ވަނީ ހުޅުވާލައިފަ. އަދި އެފަރާތުން މީސްތަކުންނަށް ގޮވާލަވަމުން ގެންދަވާފަ ވަނީ، އެފަރާތާ ބައްދަލުކުރުމަށް ބޭނުންވާ ކޮންމެ މީހަކަށް ބައްދަލުކުރުމުގެ ފުރުސަތު އޮތްކަމަށް. އެއްވެސް ކަހަލަ ފާސްކުރުމެއް ނޯވޭ، އެއްވެސް ކަހަލަ ހުއްދައެއް ހޯދާކަށް ނުޖެހޭ. އަދި އެ ބައްދަލުކުރުން މަނާ ވާހަކަ ބުނާނެ މީހަކު ނުހުންނާނެ. އެ މައުރަޒުގަ ރޭގަނޑަށް ޚާއްޞަ ކުރެވިފައިވާ ބައެއް ތަކެތި ހުށަހެޅޭ. އަދި ދުވާލަށް ޚާއްޞަ ކުރެވިފައިވާ ބައެއް ތަކެތި ހުށަހެޅޭ. އަދި ރޭގަނޑާ ދުވާލުގަ ހުށަހެޅޭ ތަކެތި ވެސް ހުރޭ. އެ މައުރަޒު ބަލާލުމަށް އެކަކުވެސް ޝައުގުވެރިވޭތޯ؟ އެ މައުރަޒު ބެލުމަށްޓަކާ އެ މައުރަޒުގެ ދޮރުމަތީގަ މަޑުކޮށްލުމަށްފަހު އަވަސް ނަޒަރަކުން އެ މައުރަޒަށް ބަލާލުން ކީއްތޯ؟ އޭގެފަހުން އެތަނަށް ވަންނަން ބޭނުން މީހަކު ވަދެ، އެތަނުގަ ހިނގާ ބެލުމުން އެމީހަކު އެދޭ އެއްޗެއް ލިބޭނެ ކަން ކަށަވަރު. އެ ހޯދަން އުޅޭ އެއްޗެއް ފެންނާނީ އެމީހެއްގެ ކިބައިގަ ސިފަތަކެއްވެސް ހުރެގެން. އެއީ އެމީހަކީ ނިދިން ހޭލާ ހުރި މީހަކަށް ވާންޖެހޭ. ކަންފަތަށް އަޑުއިވޭ މީހަކު ކަމުގަ ވާންޖެހޭ. އެމީހަކީ ޣާފިލްކަމުން ދުރުވެފައިވާ މީހަކު ކަމުގަ ވާންޖެހޭ. އަދި އެމީހަކީ ވިސްނޭ، ތަންދޮރު ވަކިކުރަން އެނގޭ މީހަކު ކަމުގަ ވާންޖެހޭ. ނިދާފަ ހުންނަ މީހަކަށް މަންފާއެއް ނުކުރާނެ. ބީރު ނުވަތަ މަންމަ މީހަކަށް މަންފާއެއް ނުކުރާނެ. ޣާފިލްވެފައިވާ މީހަކަށް ނުވިސްނޭނެ. ސިކުނޑީގެ ބޭނުން ނުހިފާ މީހަކަށް މަންފާއެއް ނުކުރާނެ. އެ މައުރަޒުގައިވާ ބައެއް ތަކެއްޗާ ބެހޭގޮތުން މާތް ﷲ ވަޙީކުރައްވާފައިވަނީ، إن في خلق السماوات والأرض واختلاف الليل والنهار والفلك التي تجري في البحر بما ينفع الناس وما أنزل الله من السماء من ماء فأحيا به الأرض بعد موتها وبث فيها من كل دابة وتصريف الرياح والسحاب المسخر بين السماء والأرض لآيات لقوم يعقلون. މާނައީ، ހަމަކަށަވަރުން އުޑުތަކާއި ބިން ހެއްދެވުމުގައްޔާ، ރޭދުވާ ތަފާތުވުމުގައްޔާ، މީސްތަކުންނަށް މަންފާކުރާ ތަކެއްޗާގެން ކަނޑުމަތީގާ ދުވާ އުޅަނދުތަކުގައްޔާ، ﷲ އުޑުން ވެއްސެވި ފެނުގައްޔާ، ބިން މަރުވެފާ އޮތުމަށްފަހު އެ ފެނުގެ ސަބަބުން ބިމަށް ދިރުން ދެއްވުމުގައްޔާ، އަދި ހިނގާބިނގާ އުޅޭ އެންމެހާ ބާވަތްތަކުގެ ދިރޭ ތަކެތި އެ ބިމުގާ ފެތުރުވުމުގައްޔާ، އަދި އެކި ފަރާތްފަރާތުން ޖެހޭ ގޮތުގާ ވައި ޖެއްސެވުމުގައްޔާ، އުޑާ ބިމާ ދެމެދު ކިޔަމަން ކުރައްވާފާވާ ވިލާގާ ވިސްނާ ބަޔަކަށް ކަނޑައެޅިގެން ހުރި ހެކިތަކެއްވާކަން ކަށަވަރޭ. ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގާ މާތް ﷲ މި ކާއިނާތުގާ ލައްވާފާވާ ތަކެއްޗާ ދޭތެރޭ ނަޒަރު ހިންގާ ވިސްނާ ފިކުރު ކުރުމަށް ވަނީ އަންގަވާފަ. އަޅުގަނޑުމެން އިންސާނުން ދިރިއުޅޭ މި ބިމަކީ ވަރަށް ބޮޑު މައުރަޒެއް ކަހަލަ ތަނެއް. އެ މައުރަޒުގާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުގެ ބޮޑެތި ޢަޖާއިބުތައް ލައްވާފާވޭ. މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ޢަޖާއިބުތަކުގެ ތެރޭގާ ބޮޑެތި ކަނޑުތަކާ، ކޯރުތަކާ، ކުދިކުދި ކަނޑުތަކާ، އިންސާނުންނަށް ފައިދާ ލިބޭ ކަންތައްތަކާ، ތަކެއްޗާ، ގެއްލުން ލިބޭ ކަންތައްތަކާ، ތަކެއްޗާ، އެކި ކަހަލަ މަޢުދަންތަކާ، ފަރުބަދަތަކާ، އެފަދަ ކިތަންމެ މަޚްލޫޤާތްތަކެއްވޭ. އެއިން ކޮންމެ މަޚްލޫޤަކާ މެދު ވިސްނާލާފިނަމަ، އެ ހެއްދެވި ފަރާތުގެ ކުޅަދުންވަންތަކަމާ މާތްކަން އެނގިގެންދޭ. މުޙައްމަދު ރަމީޒް އަޅުގަނޑުމެންނަށް ދެންމެ ހުށަހަޅުއްވައިދެއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް ތައްޔާރު ކުރައްވަމުން ގެންދަވާ ކާއިނާތާ ބެހޭ ރިޕޯޓެއް. އެހެން އާދެ، ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑަށް ހީވަނީ ދެންމެ އިވިގެން މިދިޔަ ރިޕޯޓާ މެދު ކުޑަކޮށް ވިސްނާވަޑައިގެން، މިކަންކަމާ މެދުވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލުމަކީ މިފަދަ ޕްރޮގްރާމެއްގަ ނެތްކަމެއް ނޫންހެން. އަޒީ ކިހިނެއްތޯ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްފި ކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑުމެން އެ ރިޕޯޓުގަ އެ އިވިގެން ދިޔަ ފަދަ ވިސްނަ ވިސްނާ ހުސްވެދާނެ. އެހެންނަމަވެސް އޭގެ ހަގީގަތްތަކެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އެއަށްވުރެން މާ މަތިވެރި ގޮތަކަށް އެ ކަންތައްތައް ރޭވިފަ ވަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ ހަމަ އެކަނި އަޅުގަނޑުމެންގެ ނަފްސަށް، އަޅުގަނޑުމެންގެ ނަފްސަށް ވިސްނާލި ކަމުގައި ވިޔަސް އަޅުގަނޑުމެންނަށް އަދި މި ނަފްސުގެ ހަގީގަތަކީ ކޮބާކަން ނޭނގިފަ މި އޮންނަނީ. ކޮންމެ އެއްޗަކީ ވިސްނާލި ކަމުގައި ވިޔަސް އެއީ ކޮންމެ އެއްޗެއްގަ އެކަލާނގެ ކުޅަދުންވަންތަކަން ހާމަވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ނަފްސުގަ ވާ ބާރެއް ކަމުގަ ވާ ރޫޙު، އެ ރޫޙާ މެދުވެސް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލާފި ކަމަށް ވަނީވިއްޔާ، އީމާން ވުމަށް ހަމަ ފުދޭނެކަން ކަށަވަރު. ހަމަ އެގޮތުގަ އަޅުގަނޑުމެން މި ކާއިނާތުގެ ކޮންމެ އެއްޗަކަށް، ވަޔަށް ވިސްނާލި، ބިމަށް ވިސްނާލި، ފަރުބަދަތަކަށް ވިސްނާލި، މި ފެނަށް ވިސްނާލި، ކޮންމެ އެއްޗަކުން އަޅުގަނޑުމެންނަށް އެކަލާނގެ ކުޅަދުންވަންތަކަން ހާމަވެގެން އެބަދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންގެ ވަށާގެންވާ މާހައުލުންނާ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުން ދައްކަވާނެ ވާހަކަ ވަނީ އަންގަވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، "سنريهم آياتنا في الآفاق وفي أنفسهم حتى يتبين لهم أنه الحق." މި އާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް އަޅުގަނޑުމެން ވަށައިގެންވާ މާހައުލުން އަޅުގަނޑުމެންގެ ނަފްސު ދައްކަވާނެކަން. އެހެންނޫންތޯ މޫސާ؟ އާދެ، އަޅުގަނޑުމެންގެ ނަފްސުން ފެންނަ ވަރަށް ރީތި މިސާލެއްތޯ މި ފިންގަ ޕްރިންޓުގެ މިސާލު، އެހެންނޫންތޯ؟ އާދެ. މިހާ ތަނަށް އިލްމުވެރިންނަށް ހޯދި ހޯދުންތަކުން އަދި އެމީހުންނަށް ދެމީހެއްގެ އިނގިލީގެ ނިޝާން އެއްގޮތަކަށް ހުއްޓާ ފެނިފައެއް ނެތް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުގެ ވަރަށް ރީތި ހެއްކެއް. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަޔާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މިސާލު ޖައްސަވާފަ އެތަކެއްޗާ މެދު ވިސްނާ ފިކުރު ކުރުމަށް. އެހެންނޫންތޯ؟ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. އަދި މި އާޔަތްތަކުގެ މާނައަށް އަޅުގަނޑު ބަލާލާ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، އިންސާނުންނަށް އެމީހުން އެކަލާނގެ ހައްދަވާފައިވާ ޖަމަލަށް ބެލުމަށް ނުވަތަ އެތަކެއްޗަށް އެމީހުން ނުބަލަނީ ހެއްޔޭ؟ އަދި ފަރުބަދަތައް އެކަލާނގެ މި ކަޑަތަކެއް ގޮތުގަ ޖައްސަވާފައިވާ ގޮތަށް ނުބަލަނީ ހެއްޔޭ؟ އަދި މި ބިންމަތި، މި ބޯމަތީގަ މިވާ އުޑު އެކަލާނގެ ފަތުރުއްވާފައިވާ ގޮތާ، އެއްވެސް ކަހަލަ ތަނބެއް އެއްޗެއް ނެތި އެ ހިފެހެއްޓިފައިވާ ގޮތާ، އަދި މި ބިންމަތީ ފެތުރިފައިވާ މިއޮތް އެމީހުން ނުބަލަނީ ހެއްޔޭ؟ އޭގެ ފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، فذكر. އެހެންނޫންތޯ؟ އެހެންކަމުން މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިއޮތީ އަޅުގަނޑުމެން އަމިއްލަޔަށް އެކަލާނގެ ކުޅަދުންވަންތަކަން ހޯދާ ބެލުމަށް އަންގަވާފަކަން. އަދި އެ ބަލަންވީ ކަންތައްތައް އެކަލާނގެ މިއޮތީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އެއީ އެ ޒަމާނުގަ އެމީހުންގެ ތެރޭގަ އެންމެ މަޝްހޫރު ނުވަތަ ޢަރަބީންނަށް އެވަގުތު ފެންނަން ހުރި އެއްޗެއް، އެންމެ ބޮޑެތި އެއްޗެހިތަކުގެ ގޮތުގަ އެބައިމީހުން ފާހަގަކުރަމުންދާ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާތީ. އަޅުގަނޑުމެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ވަށައިގެންވާ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް މިސާލަކަށް ޖަމަލު، ފަރުބަދަ ފަދަ ތަކެތި ނުފެނުނު ކަމުގައި ވިޔަސް މިއޮތް ފެންނަ ބޮޑު ކަނޑު، މާސިންގާ ބޮޑު ކަނޑު، މި ހަމަ މިއޮތީ ފެންނަ އެތަނުގެ ރާޅުތަކާ، އެތަނުގެ ފެންގަނޑުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އަބަދާ އަބަދު ފަތަމުން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން އަޅުގަނޑުމެން މިތިބެނީ ހަމަ ސަލާމަތުން. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުސަތަކަށް އެދެމުން، އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ އަޅުގަނޑު ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.